హరే కృష్ణ భక్తులందరికీ ప్రణామాలు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణపాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे राम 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 हरे हरे. హరే కృష్ణ. నిన్న మనము ఈ తృతీయ అధ్యాయంలో 20వ శ్లోకం వరకు చూసాము. మనము ఒక రెండు శ్లోకాలు అట్లా ముందుకు వెళ్ళి మనం చూస్తే గనక ఇక్కడ ఏం చెప్తున్నారంటే, ఆత్మభావమును పొందిన మనుజుడు తన విద్యుక్త ధర్మ నిర్వహణము ద్వారా పొందవలసిన ప్రయోజనం ఏది ఉండదు అయినను అట్టి కర్మను నిర్వర్తింపకపోవుటకు కారణము గాని అలాగే ఇతర జీవులపై ఆధారపడవలసిన అవసరం గాని అతనికి ఉండదు. అంటే అతను కర్మలను ఆ, నిర్వర్తిస్తూ ఉంటాడు, తను చేయవలసిన కర్మలనే. కానీ అతను అటువంటివి నిర్వర్తించకపోయినా పర్వాలేదు, కానీ అతను నిర్వర్తిస్తూనే ఉంటాడు అనమాట. అంటే సేమ్ అదే కర్మను చేస్తూ భౌతికంగా ఆలోచించే వాళ్ళు కూడా ఉండొచ్చు, కానీ ఇతను దానికి ఆ ఆపోజిట్ గా, అంటే ఆ యొక్క ఫలాపేక్ష అనేది లేదు కాబట్టి అతను అలా ఉంటాడనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారంటే, ఆత్మానుభవం పొందిన వ్యక్తికి కృష్ణపరమైన కర్మలు తప్ప అన్యమైన విద్యుక్త ధర్మ నిర్వహణం ఏది లేదు. దీని గురించి వచ్చే శ్లోకాల్లో కూడా చెప్తారండి. కనుక ప్రతి ఒక్కరూ కర్మ ఫలముల యందు ఆసక్తిని గనక తన విధి అని భావించుచు కర్మల యందు వర్తించవలను. ఎలయన అసంగత్వంతో కర్మ నిర్వహించడం ద్వారా మనుజుడు పరమును పొందగలడు. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా ఆ కర్మ ఫలాసక్తి లేకుండా, ఇది నా యొక్క విధి, అంటే నా యొక్క విద్యుక్త ధర్మము, అంటే నాకు విధి ద్వారా వచ్చిందనమాట, అలా వర్తించాలి. ఎందుకు అంటే అసంగత్వంతో. అందుకే మనకి 5వ అధ్యాయంలో మనం చూసాం కదా, పద్మపత్రం ఇవాంబస అంటే ఆ యొక్క తామరాకు నీటిలో ఉన్నప్పుడు ఎలా ఉంటుంది, మొత్తం నీటిలో ఉన్నా కూడా దానికి ఒక్క బొట్టు నీటి చుక్క కూడా అంటుకోదన్నమాట. అట్లా మనం కూడా ఆ యొక్క కర్మ ఫలితాల పట్ల ఆసక్తి లేకుండా ఉండాలి. హరే కృష్ణ. మాతాజీ, నా వాయిస్ వస్తుందా? వస్తుంది ప్రభుజీ. బాగుంది ప్రభుజీ, వస్తుంది. హరే కృష్ణ. ఎవరో అన్మ్యూట్ చేసుకుంటున్నారు, మ్యూట్ లో ఉండండి.
కాబట్టి మనం ఏం చేయాలంటే కర్మకాండాల గురించి చూసాము. ఇప్పుడు 3వ అధ్యాయంలో, అలాగే 2వ అధ్యాయంలో, 1వ అధ్యాయంలో నిన్న కూడా మనము ఈ కర్మకాండలు అంటే మనకు సంబంధించిన ఆ యొక్క దేహానికి సంబంధించిన కర్మలను చేస్తూ ఉండడం కర్మకాండాలు అన్నమాట. కాబట్టి వాటి నుంచి కర్మయోగానికి అంటే మనము కొంచెం మన యొక్క స్వార్థంతో కూడిన కర్మైనా చేయొచ్చు, కొంత భక్తి వైపు మరలేలాగా మన యొక్క కర్మను కనుక చేయగలిగితే అది కర్మయోగము అవుతుంది. తర్వాత 20వ శ్లోకంలో కర్మణైవ హి సంసిద్ధిం ఆస్థిత జనకాదయ లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. జనక మహారాజు వంటి రాజులు కేవలము విద్యుక్త ధర్మములను నిర్వర్తించుట ద్వారానే సంపూర్ణత్వమును పొందిరి. కావున జనసామాన్యమునకు బోధించు నిమిత్తమై తప్పక నీవు కర్మను చేయుము. ఇప్పుడు జనక మహారాజు ఇక్కడ ఎందుకు చెప్తున్నారంటే ఆయన కూడా గొప్ప మహారాజు అన్నమాట. ఆయన ఆయన యొక్క అంటే ఈ భగవద్గీత జ్ఞానాన్ని వాళ్ళ యొక్క ప్రజలందరికీ కూడా ఆయన పంచుతూ ఉండేవాళ్ళంట. అంటే ఒక రాజు అనేవాడు ఎలా ఉండాలి, ఎలా తన యొక్క ప్రజలని వీళ్ళందరినీ ఏ మార్గంలోకి ముందుకు తీసుకెళ్ళాలి అనేది జనక మహారాజు గొప్ప ఉదాహరణగా చెప్తారు. ఎందుకంటే వేద నిర్దేశములైన కర్మ నిర్వహించవలసిన అవసరము వారికి లేకపోయినా కూడా సామాన్య జనులకు ఆదర్శాన్ని నెలకొల్పుటకై వాళ్ళు అటువంటి కర్మలని నిర్వర్తిస్తుండేవాళ్ళు అనమాట. ఇంకొక చోట ఇక్కడ ఏం చెప్తున్నారు, ఎగ్జాంపుల్ కూడా చెప్తున్నారు. శ్రీకృష్ణునకు మరియు అతని నిత్య స్నేహితుడైన అర్జునునకు కురుక్షేత్ర రణంగమున యుద్ధము చేయవలసిన అవసరము లేకున్నను మంచి మాటలు విఫలమైన చోట హింస తప్పనిసరి అని జనులకు తెలియజేయుటకై వారు యుద్ధము చేసిరి. అందుకే మనకేంటి అంటే ఎవరైతే ఉన్నతమైన వాళ్ళు ఉన్నారో వాళ్ళు అంటే మనకి ఇప్పుడు రాజుగా ఉన్న వాళ్ళు, అలాగే పాలకులు ఎవరైతే ఉన్నారో వాళ్ళు ఏదైతే చేస్తూ మనకి ఆదర్శంగా నిలుస్తారో మనం కూడా అదే చేస్తూ ఉంటాం. కాబట్టి వాళ్ళు కరెక్ట్ అయిన పద్ధతిలో కర్మలు వాళ్ళకి అవసరం లేకపోయినా కొన్ని కొన్ని కర్మలు అనేవి వాళ్ళు చేస్తూ ఉంటారు అన్నమాట. అందుకే ఇక్కడ చూడండి, ఇక్కడ ఏంటంటే వాళ్ళు చేసే ప్రతి ఒక్క కర్మలో కూడా వాళ్ళు భగవంతుణ్ణి తలుచుకుంటూ వాళ్ళ యొక్క అంటే కర్మలని నిర్వహిస్తూ ఉన్నారు. అంటే వాళ్ళ యొక్క డ్యూటీస్ చేస్తూ ఉన్నారు అనమాట. ఎటువంటి అటాచ్మెంట్ లేకుండా, అంటే ఫలితాల గురించి ఆలోచన లేకుండా అంతా భగవంతుని యొక్క ఎలా అయితే చెప్పబడిందో అటువంటివి అండర్ ప్రాపర్ గైడెన్స్, అంటే ఒక ప్రామాణిక గురువు ద్వారా, భగవంతుని యొక్క నిర్దేశాల ద్వారా, వేదాల ద్వారా యాక్టింగ్ యాజ్ ఏ మ్యాటర్ ఆఫ్ డ్యూటీ, అంటే వాళ్ళు చూడడానికి అలా చేస్తున్నట్లుగా కనిపిస్తున్నారు. దానిని ఏమంటారంటే అకర్మ. దీనికి రియాక్షన్స్ అంటే శుభమైనవి కానీ అశుభమైనవి కానీ, లేకపోతే నరకానికి దారి తీసేవి కానీ, లేకపోతే స్వర్గానికి దారి తీసేవి కానీ ఏమీ ఉండవన్నమాట. దాని ద్వారా మనకి ఏమవుతుంది, మనం ముక్తిని పొందగలుగుతాము, మనం భగవంతుణ్ణి పొందగలుగుతాము అని ఇక్కడ చెప్తున్నారు. కాబట్టి వాళ్ళు చేయాల్సినవి ఏమీ లేకపోయినా కూడా, ఇప్పుడు అందుకే ఇక్కడ జనక మహారాజు యొక్క ఎగ్జాంపుల్ అనేది ఇవ్వడం జరిగింది అనమాట. ఒక్క నిమిషం. సారీ, వేరే ఫోన్ కాల్ వచ్చింది. హరే కృష్ణ. అందుకే మనం ఏంటంటే ఆచార్యుని ఆదర్శప్రాయంగా తీసుకుని వాళ్ళు ఏం చెప్పారో వాటిని అనుసరించాలన్నమాట. అనుకరించకూడదు, అనుసరించాలి. వాటి గురించి కూడా మనం చూస్తాము. మనకి
ఒక ప్రామాణికంగా ఎవరు నిలబడుతూ ఉంటారు? ఒక దేశాధినేత అంటే రాజు, అలాగే మన తండ్రి, అలాగే స్కూల్లో టీచరు, వీళ్ళందరూ ఏంటి అంటే మనకి ఆదర్శవంతంగా కనిపిస్తూ ఉంటారన్నమాట. మన యొక్క వాళ్ళు ఎలా ఉండాలి అంటే మన యొక్క స్పిరిచువల్ పాత్ని అంటే మన ఆధ్యాత్మిక జీవితాన్ని వాళ్ళు అభివృద్ధి పరిచేలాగా వాళ్ళు యొక్క ఆ, కర్మలు అనేవి ఉండాలి. మనం వాళ్ళని ఆదర్శంగా తీసుకోవాలి. అందుకే ఇక్కడ చెప్తున్నారు, యద్యదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః స యత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం అంతా అనుసరిస్తుంది. అంటే ఇప్పుడు లీడర్ ఎవరైతే ఉన్నారో అతను చెప్తున్నారు ప్లీజ్ డోంట్ స్మోక్ అని, కానీ అతను స్మోక్ చేస్తూ చెప్తున్నారు అనమాట. అంటే ఒక రకంగా అతను ఆచరించకుండా వాయిస్ రావడం లేదు ప్రభుజీ. ఒక్క నిమిషం రవి, ఒక్క నిమిషం. హరే కృష్ణ, క్షమించాలి. ఇక్కడ ఏంటంటే ఒక లీడర్ అనేవాడు ఏం చేస్తున్నాడు, అతను సిగరెట్ తాగుతూ ఇతరులకు చెప్తున్నాడు అనమాట, వాళ్ళ ఫాలోవర్స్ కి సిగరెట్ అనేది తాగకూడదు, ప్లీజ్ డోంట్ స్మోక్ అని. కానీ వీళ్ళు ఏం చేస్తారు, వీ విల్ డూ వాట్ యు డూ నాట్ వాట్ యు సే. అంటే మీరు ఏదైతే చెప్తున్నారో మేము అది చెయ్యము, మీరు ఏదైతే చేస్తున్నారో అది మేము చేస్తాము అని. అందుకే తల్లిదండ్రులుగా మనం ఎలా ఉంటామో పిల్లలు కూడా అలాగే ఉంటారు, ఉపాధ్యాయుడు ఎలాగా ఉంటారు అలాగే వాళ్ళ యొక్క స్కూల్లో వాళ్ళు కూడా, విద్యార్థులు కూడా అలాగే ఉంటూ ఉంటారు. రాజు ఎలా అయితే ఉంటాడో వాళ్ళ యొక్క ప్రజలు కూడా అలాగే. అందుకే మనం ఇక్కడ నిన్న చెప్పుకున్నాం కదా, టిఆర్ఈఈ, అందులో ఒక టిఆర్ అని చెప్పుకున్నాము, ఈ అనమాట. ఇది అంటే ఎగ్జాంపులర్, ఆదర్శప్రాయమైన వ్యక్తి. అతను ఎలా ఉంటాడో అతన్ని ఫాలో అయ్యే వాళ్ళు కూడా అలాగే చేస్తూ ఉంటారు అనమాట. అందుకే అర్జునుడు గనక, అందుకే కృష్ణుడు చెప్తున్నారు, నువ్వు గనక యుద్ధం వదిలేసి వెళ్ళిపోతే అందరూ అదే చేస్తారు. ఎందుకు? నువ్వు గొప్ప క్షత్రియుడివి, అందరికి చాలా మందికి ఆదర్శంగా ఉన్నావు, నువ్వు ఎన్నో గొప్ప గొప్ప కార్యక్రమాలు చేసిన వాడివి, నిన్ను అందరూ ఇప్పటికే ఫాలో అవుతున్నారు. వాడు అర్జునుడు వెన్ను చూపి పారిపోయాడు ఇలా అంటారు తప్ప నువ్వు దానితోటి అలాగే ఏమవుతుంది, ఎలాంటి వాయిస్ కట్ అయి వస్తుంది ప్రభుజీ. ప్రభుజీ. ఓకే మాతాజీ, ఒక్క నిమిషం. హరే కృష్ణ మాతాజీ, ఇప్పుడు క్లియర్గా ఉందా? క్లియర్ గానే ఉంది ప్రభుజీ. రీసౌండ్ ఏం లేదు కదా? లేదు ప్రభుజీ. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు అంటే, దుర్యోధనుడు చేసే పనులు ఎటువంటివి? మాయా జూదం ఆడడము, ఇతరుల యొక్క భార్యలని వివస్త్రను చేయడం, ఇటువంటి పనులు. మరి రేపొద్దున్న ఇతను కనుక రాజు అయితే మరి రాజ్యంలో ప్రజలు ఎటువంటివి ఆచరిస్తారు? మరి ఇటువంటివే కదా వాళ్ళు కూడా ఆచరించేది. కాబట్టి ఇది కరెక్ట్ కాదు, నువ్వు ఇటువంటి వాళ్ళని ఇక్కడ వాళ్ళ యొక్క అంటే వాళ్ళని చంపవలసిందే అని చెప్తున్నారు. అందుకే మనం నిన్న కూడా చూసాం కదా, ఏదైతే ప్రభుపాదుల వారు వాళ్ళ యొక్క గురువు గారు చెప్పిన విషయం ఏదైతే ఉందో, పాశ్చాత్య దేశాలకు వెళ్ళి
నువ్వు వాళ్ళని గనక ఈ భగవద్గీత, భాగవతం, రామాయణం మన యొక్క సంస్కృతిని వాళ్ళకు ఇస్తే వాళ్ళని చూసి మన వాళ్ళు మారుతారు. ఎందుకు అంటే మన ఇండియన్స్ అయినా కొన్ని దేశాల వాళ్ళు ఏం చేస్తున్నారంటే పాశ్చాత్యులను చూసి వాళ్ళని ఫాలో అవుతున్నారు. కాబట్టి అప్పుడు ప్రపంచం వాళ్ళు సరే అని అమెరికా వెళ్తారు. అమెరికా వెళ్ళి అక్కడున్న వాళ్ళకి భగవంతుని యొక్క ప్రసాదాన్ని ఇవ్వడము, భగవంతుని యొక్క జ్ఞానాన్ని ఇవ్వడము, అంటే భగవద్గీత, భాగవతము ఇటువంటివి ఇవ్వడము, ఆ నాలెడ్జ్ వాళ్ళకి ఇవ్వడము, అలాగే వాళ్ళకి కట్టు బొట్టు ఇటువంటి నేర్పించారనమాట. అందుకే మనం ఎక్కడ చూసినా కూడా ఇప్పుడు కొన్ని చోట్ల మనం చూస్తూ ఉంటాము. ఏంటి అంటే వాళ్ళు నుదుటిన చక్కగా తిలకం పెట్టుకుని మన యొక్క భారతీయ సంస్కృతికి సంబంధించిన దుస్తులని ధరిస్తూ వాళ్ళు మనకి ఆదర్శంగా ఉంటున్నారు అనమాట. కాబట్టి ఆదర్శవంతమైన ఆ గురువులాగా వాళ్ళు అలా ఉండగలుగుతున్నారు. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. ఎవరు వాళ్ళు అంటే తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు మొదలైన వాళ్ళు. కాబట్టి మీ నాయకుడు జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోండి. ఎందుకు అంటే మనం మిథ్యాచారి గురించి నిన్న విన్నాము. కాబట్టి ప్రిటెండర్ అంటారు కదా, అటువంటి వాళ్ళ వైపు మనం కనుక మళ్ళాము అనుకోండి, వాళ్ళు ఆల్రెడీ అందరినీ మోసం చేస్తూ ఉంటారు. మనం కూడా మోసపోయే ఛాన్స్ ఉందన్నమాట. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవచ కర్మణి. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ కావలసింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. అంటే ఒక రకంగా మనము చూసాము, భగవాన్ అనే పదానికి అర్థం ఏంటి? షడ్గుణైశ్వర్య పూరుడు. కదా, ఆయనకి 6 ఐశ్వర్యాలు విపరీతమైన, అంటే అన్నింట్లో కూడా ఆయన సంపూర్ణం కలిగిన వాడు. ఆ 6 విషయాల్లో కూడా ఏంటవి చెప్తారా ఎవరైనా? అందము. క్వశ్చన్ ఏంటి ప్రభుజీ, ఒకసారి చెప్పరా? ఆయన షడ్గుణైశ్వర్య పూరుడు అనమాట. 6 గుణాలు కూడా సంపూర్ణంగా, 6 ఐశ్వర్యాలు కూడా సంపూర్ణంగా కలిగిన వాడు. సకల సంపూర్ణ సౌందర్యం, యశస్సు, సకల సంపూర్ణ జ్ఞానము, ఐశ్వర్యం. సంపూర్ణ సౌందర్యము, ఒకరి తర్వాత సంపూర్ణమైన ఒకరు జ్ఞానము. చెప్పండి మాతాజీ. షడైశ్వర్యాలు అంటారు ప్రభుజీ. షడైశ్వర్యాలు. సంపూర్ణ యశస్సు, సంపూర్ణ కీర్తి, సంపూర్ణ సౌందర్యము, సంపూర్ణమైన జ్ఞానము, సంపూర్ణమైన వైరాగ్యము, యశస్సు. ఓకే, యశస్సు కీర్తి ఒకటే, అందము సౌందర్యం అన్న కూడా అందము, ఒకటే. ఇంకా జ్ఞానము, వైరాగ్యము, వైరాగ్యము, పూర్తి సర్వశక్తిమంతుడు, శక్తి కూడా, బలం కూడా, విద్యా సంపూర్ణ పారంగతుడు కూడా. బలము. అన్ని పూర్తిగా సంపూర్ణంగా కలిగిన వాడు అనమాట. ఓకే, ధన్యవాదాలు అందరికి. కాబట్టి ముల్లోకాల్లో ఆయన చేయవలసిన పనేమీ లేదు. ఎందుకు అంటే ఆల్రెడీ అన్ని సంపూర్ణంగా కలిగిన వాడు. కానీ ఆయన చూసి మరి అందరూ ఫాలో అవుతారు కదా, అందుకని ఆయన ఆఖరికి తండ్రికి సేవలు చేశాడు. ఒక గురువు గారిని ఎంచుకుని గురువు దగ్గరికి వెళ్ళి విద్యాభ్యాసం చేశాడు. అలా తల్లికి సేవలు చేశాడు. ఒక అతిథిగా ఎవరైతే ఎప్పుడు కుచేలుడు వస్తాడో అతన్ని తీసుకుని వెళ్ళి అతని యొక్క పాదాలని ప్రక్షాళన, అంటే వాటర్తో కడిగి అతన్ని ఆ సింహాసనం, ఆ ఆసనం మీద, ఒక ఉచితమైన ఆసనం ఇచ్చి ఆసనం మీద కూర్చోబెట్టి అతనికి సేవలు చేశాడు. ఆఖరికి అర్జునుడికి, అంటే ఎవరికైనా ఆపదలో ఉన్నప్పుడు అవసరమైతే సహాయం చేస్తాం కదా, అట్లా అర్జునుడికి ఎప్పుడు అవసరమైనా కూడా ఆయన సహాయం చేస్తూ ఉంటాడు ఒక మిత్రుడిగా. అట్లాగే రాజసూయ యజ్ఞంలో ఆయన అందరి యొక్క పాద రక్షకులను కూడా ఆయన పాదాలను కడిగి తీసుకుని వస్తారనమాట. అట్లా అంటే చాలా చాలా ఆచరించడం, అంటే మన యొక్క సంస్కృతి సాంప్రదాయాలు ఏవైతే ఉన్నాయో వాటికి సంబంధించి ఆయన అన్ని కూడా చేసి చూపించారు. మనం ఇప్పుడు ఈ రోజుల్లో అన్నిటినీ చాలా వరకు తగ్గించాము చేయడం, కానీ అవన్నీ కూడా ఆచరించదగ్గవి అనమాట, ఆచరించాల్సినవి అనమాట. కాబట్టి ఆయనకి చేయవలసిన ఏమీ లేకపోయినా కూడా ఆయన అవి అన్నీ కూడా చేస్తూ మనకి ఆదర్శంగా నిలిచారు. కాబట్టి ఇటువంటి వాళ్ళని మనం ఆదర్శంగా తీసుకోవాలి. యది హ్యహం నవర్తేయం జాతు కర్మణ్య తంద్రిత మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. ఓ పార్థ, నేను నా విహిత కర్మలను జాగ్రత్తగా చేయనిచో అందరూ మనుషులు దానినే అన్ని విధాలుగా, నా దారినే అన్ని విధాలుగా అనుసరిస్తారు. ఇది కూడా చెప్తున్నారు. ఒకవేళ నేను సరిగా మంచి కర్మలు, అలాగే వేద విహిత కర్మలు
ఇటువంటివి గనక చేయకపోతే నన్ను చాలా మంది ఆదర్శంగా తీసుకుని ఏం చేస్తారు, వాళ్ళు కూడా దారి తప్పుతారు. కాబట్టి అందుకే నేను ఇటువంటి కర్మలు చేస్తున్నట్లుగా ఇక్కడ కనిపిస్తూ ఉన్నాను. ఉత్సీదేయురిమే లోక నకుర్యాం కర్మ చేదహం శంకరస్య చ కర్తాస్యాం ఉపహన్యామి మా ప్రజాః. నేను విద్యుక్త ధర్మములను నిర్వర్తింపనిచో లోకములను నాశమునకు గురి కావలసి వచ్చును. నేను అవాంఛనీయమైన ప్రజాబాహుల్యమునకు కారకుడనై తద్వారా సర్వజీవుల శాంతిని ధ్వంసము చేసిన వాడనగుదును. సక్త కర్మణ్య విద్వాంసో యథా కుర్వంతి భారత కుర్యాద్ విద్వాంస తథా శక్తి చికీర్షుర్లోక సంగ్రహం. పామరులు కర్మఫలములందు ఆసక్తులై తమ కర్మ నొరించునట్లు విద్వాంసుడైన వాడు సామాన్య జనులను ధర్మ మార్గమున వర్తింపజేయుటకై ఆసక్తి రహితముగా విహిత కర్మలను ఆచరింపవలెను. మనం అందుకే ఇక్కడ ఏం చెప్తున్నారు భగవంతుడు, నేను నా విద్యుత్ ధర్మాలను నిర్వహించకపోతే ఈ లోకాలన్నీ కూడా నాశనం అయిపోతాయి. ఎందుకు? భగవంతుడే ఈ లోకాలన్నీ సృష్టించారు, ఆయనే పోషిస్తూ ఉన్నారు, లయింపజేస్తూ ఉన్నారు. కాబట్టి ఆయన ఏవైతే ఉన్నాయో ఈ లోకంలో అటువంటి వాటిని నిర్వర్తిస్తూనే ఉన్నారు. లేకపోతే ఏమవుతుందంటే అవి దారి తప్పి అవాంఛనీయమైన అంటే అధర్మం ప్రబలిపోతూ ఉంటుంది. అలాగే సర్వజీవులు కూడా శాంతిలో ఉండలేవన్నమాట. అది కూడా చెప్తున్నారు. అలాగే మనం కూడా ఏం చేయాలి అంటే ఆయన యొక్క ఏదైతే చెప్పారో అంటే ఏవైతే చెప్పబడినాయో వాటిని మనం అనుసరించాలి, అంతేగాని అనుకరించకూడదు అనమాట. రెండు కూడా చాలా వినటానికి ఒకే రకంగా ఉండొచ్చు, అనుసరించడము అలాగే అనుకరించడము. అనుసరించడము అంటే ఏంటంటే వాళ్ళు ఏవైతే మనకి ఆదర్శంగా ఉండి మనం చేయాల్సిన సంస్కృతి సంప్రదాయాలు ఏవైతే ఉన్నాయో అవి చెయ్యాలన్నమాట. ఉదాహరణకి మనం అనుసరించాలి, అనుకరించకూడదు. అనుకరించడం అంటే ఏంటంటే ఇప్పుడు శివుడు ఉన్నాడు, గొప్ప భక్తుడు. ఆయన ఏం చేశారు, విషాన్ని ఎప్పుడైతే ఆ సాగర మంథరంలో ఎప్పుడైతే విషం అనేది వచ్చిందో మరి దీన్ని ఎవరు తీసుకుంటారు అంటే శివుడిని అడిగారు అనమాట. తీసుకుంటారు అంటే ఆయన తీసుకుంటారు. ఆయనకి గొప్ప ఆ యొక్క గొప్పతనం అనేది ఉంది కాబట్టి ఆయన తీసుకున్నారు. మరి దాన్ని మనం తీసుకోగలమా? ఒక్క చుక్క మన నోట్లో పడినా కూడా మరణిస్తారనమాట. కాబట్టి అటువంటివి అనుకరించకూడదు. అందుకే చాలా మంది చెప్తూ ఉంటారు, శివుడు ఏదో తాగాడు కాబట్టి మేము తాగుతాము, శివుడు గాంజా తీసుకుంటారు కాబట్టి మేము తీసుకుంటాము. ఇదంతా ఏంటి అంటే వ్యర్థంగా అట్లా మాట్లాడుతూ ఉంటారనమాట. మరి వాళ్ళు చేసిన గొప్ప పనులు వీళ్ళు చేయలేరు. ఒక్క చుక్క విషయం తీసుకున్నా కూడా మరణిస్తారు. అలాగే కృష్ణ భగవానుడి గురించి కూడా కొంత తెలియని వాళ్ళు ఎలాగో మాట్లాడుతూ ఉంటారనమాట. కానీ గోవర్ధనగిరిని ఎత్తి కాసేపైనా మనం ఫస్ట్ లేపగలమా? ఒక బిందె నీళ్ళు మనం పట్టుకుని అదే చేత్తో కాసేపు ఇట్లా ఉండగలమా? ఒక గంట, 2 గంటలు, ఒక రోజు. కాబట్టి కానీ వాళ్ళు ఏమంటారు, మేము కూడా రాత్రి చేయగలం, అలాగే ప్రేమతో కూడిన నృత్యాలు అనుకరించగలము, ఇట్లా చేస్తూ ఉంటారనమాట. కానీ ఏదైతే చెప్పబడిందో భగవంతుడి ద్వారా ఏదో చెప్పబడిందో అది అనుసరించాలి, అంతేగాని వాళ్ళు ఏదైతే చేసి చూపించారో వాటిని మనం అనుకరించలేము. వాటిని మనం అనుసరించడానికి మన యొక్క ప్రయత్నం చేయాలి. యోగ్యత లేని వాళ్ళు మాత్రమే కృష్ణుడు కూడా అలా చేశాడు కదా, శివుడు కూడా ఇలా చేశాడు కదా అని అంటూ ఉంటారనమాట. కాబట్టి ఏ విధంగా కర్మఫలాలను వినియోగించాలో అలా జనసామాన్యానికి కృష్ణ భక్తి భావంలో ఎవరైతే అంటే భక్తులుగా ఉన్న వాళ్ళు, ఆదర్శప్రాయంగా ఉన్న వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు మిగిలిన జనసామాన్యాన్ని కూడా ధర్మ మార్గమున తీసుకువెళ్ళడానికి ప్రయత్నం చేస్తూ ఉండాలి, ఆసక్తి రహితంగా ఉండాలి. నా బుద్ధి భేదం జనయేత్ జ్ఞానం కర్మ సంగినాం జోషయేత్ సర్వకర్మాణి విద్యాన్యుక్త సమాచరన్. విద్యుక్త ధర్మపు ఫలముల ఎడ ఆసక్తిని కలిగిన పామరుల మనసు కలతపడునట్లుగా విద్వాంసుడు వారిని కర్మమానుమని ప్రేరేపింపరాదు. అట్లుగాక అతడు భక్తిభావంతో కర్మ నరించుచు అంటే కృష్ణ చైతన్యమునందు పురోభివృద్ధిని పొందుటకై వారిని వివిధ కర్మల యందు నిమగ్నులను చేయవలెను. అంటే కొంతమంది ఏంటంటే నువ్వు భక్తిలోకి వచ్చావంటే ఇంకేం చేయవలసిన లేదు, అన్ని వదిలేసాయి దీంట్లోకి వచ్చేసాయి అని చెప్తూ ఉంటారు. అది కరెక్ట్ కాదనమాట. వాళ్ళని చేస్తున్న వాటిని చేయనివ్వాలి. లేకపోతే నువ్వు ఇది చేస్తున్నదంటే ఇప్పుడు ఒకేసారి 16 రౌండ్లు జపం చేసేయమనడము, లేకపోతే ఇలా కాదు అలా చేయాలి ఇలా చేయాలి అంటే కొన్ని చాలా స్టార్టింగ్ లో ఉన్న వాళ్ళకి అలాగే అవి ఏవో అసలు తెలియని వాళ్ళకి మనం ఒకేసారి
ఇది కరెక్ట్ కాదు, అది కరెక్ట్ కాదు, నువ్వు ఇది తినకూడదు, లేకపోతే అలా ఉండాలి, రోజుకి ఇన్నిసార్లు స్నానం చేయాలి, ఇక్కడ రావాలి, అక్కడ రావాలి, ఇవన్నీ చెప్తూ ఉంటే నాకు భక్తి వద్దు, ఏమీ వద్దు, నా బ్రతుకు నన్ను బ్రతుకుని అని వాళ్ళకి ఆ విరక్తి అనేది కలుగుతుంది అనమాట. కాబట్టి వాళ్ళని ప్రేమగా మెల్లమెల్లగా మనం భక్తిలోకి తీసుకోవడానికి ప్రయత్నం చేయాలి. అది ఎవరైతే ఉన్నారో ఆల్రెడీ తెలిసిన వాళ్ళు చెప్తున్నప్పుడు వీళ్ళు కూడా విని దాని పట్ల ఆసక్తి కలిగి అట్లా భగవంతుడి వైపు, భగవంతుడి యొక్క మార్గం వైపు నడవడానికి ప్రయత్నం చేయాలి అనేది అర్థం చేసుకోవాలి. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును, కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. ఇప్పుడు అర్జునుడు కూడా అనుకున్నాడు వీళ్ళందరినీ నేనే చంపేయాలా అని. అంటే ఏంటంటే కొంత మాయ అనేది వచ్చేసింది అనమాట. ఈ రజస్తమో గుణాల వల్ల, సత్వరజస్తమో గుణాల వల్ల కొన్నిసార్లు ఇదంతా నేనే చేస్తున్నాను, నా వల్లే జరుగుతుంది, నేను లేకపోతే ఏమైపోతుందో ఇట్లా అనుకుంటూ ఉంటాం అనమాట. కానీ ఇదంతా భౌతిక ప్రకృతి ద్వారా జరపబడుతుందని ఇక్కడ భగవంతుడే చెప్తున్నారు. యాక్షన్ కి రియాక్షన్ అనేది వస్తుంది. నేను ఇది చేశాను, దానివల్ల ఏదైనా లాభం వచ్చిందంటే పొంగిపోతాను, కానీ దానివల్ల ఏమైనా నష్టం వస్తే కుంగిపోతాను అనమాట. కానీ యాక్షన్ కి రియాక్షన్ కి మధ్యలో రెండు విషయాలు అనేవి ఉంటాయి. ఏంటి అంటే దైవము అలాగే కాలము. ఈ రెండింటి వల్ల కూడా మనం చేసే యొక్క పని సక్సెస్ అవుతుందా, అది విఫలం అవుతుందా అనేది కూడా ఉంటుంది. కొన్నిటికే మనం చాలా కష్టపడుతూ ఉంటాము, కానీ లాభం రాదు. కానీ కొన్నిటికి మనం అసలు ఏమి కష్టపడము, ఏదో మనం చేస్తున్నట్టు కనిపిస్తాము, ఏమి చేయము, కానీ చాలా లాభం అనేది వస్తుంది అనమాట. ఇదంతా కూడా ఏంటి, విధి లేకపోతే దైవము, కాలము, వీటి యొక్క వాటి ద్వారా మనకి జరుగుతూ ఉంటుంది అనమాట. దైవము అన్న కాలము అన్న భగవంతుడే. అలాగే మనమేమంటే సూక్ష్మ శరీరము, స్థూల శరీరము అంటే ఈ దేహము, దీని ద్వారా ఇక్కడ చూస్తే ఈ సత్వ రజస్తమో గుణాలు వీటిలో కట్టబడి ఉన్నామన్నమాట. ఈ భౌతిక ప్రకృతి ఆజ్ఞ చేతనే మనము ఇట్లా చేస్తూ ఉంటాము. కానీ ఆ భౌతిక ప్రకృతి ఎక్కడి నుంచి వచ్చింది? భగవంతుని యొక్క సృష్టి ద్వారా. కాబట్టి మనం దేహంతో చేసే కర్మలు అవ్వచ్చు, మానసికంగా చేసే కర్మలు అవ్వచ్చు, ఇవన్నీ కూడా మనం అర్థం చేసుకోవాలి. మనం భగవంతుడి యొక్క సేవలో వినియోగిస్తే అప్పుడు వీటిని, అంటే ఇంద్రియాలనేమో మనం భగవంతుని యొక్క సేవలో వినియోగించడము, మనస్సుని బుద్ధిని ఉపయోగించి వీటిని కంట్రోల్ చేసుకోవడం, ఇలా చేస్తూ ఉంటే మనకి ఆ మిథ్యాహంకారం అనేది రాదు అని మనం చూస్తాము. ఇక్కడ అన్నమాట, ఇక్కడ చూస్తే ఐఎమ్ ఆల్వేస్ రైట్ అని మిథ్యాహంకారం అన్నమాట. కానీ డోంట్ టీచ్ మీ, రాంగ్ యాటిట్యూడ్ డ్యూ టు అహంకార. కాబట్టి ఆ యొక్క కరెక్ట్ గా లేని యాటిట్యూడ్ ద్వారా ఏమవుతుంది, అహంకారం అనేది వస్తుంది. అంటే నేనే గొప్ప, నేను చెప్పిందే కరెక్ట్, ఇట్లా అనేది మిథ్యాహంకారం అన్నమాట. తత్వవిత్తు మహాబాహో గుణకర్మ విభాగయో గుణేషు వర్తంత ఇతి మత్వా న సజ్జతే. ఓ మహాబాహో, పరతత్వ జ్ఞానము కలిగిన వాడు భక్తియుక్త కర్మలకును కామ్యకర్మలకును నడుమ భేదమును పూర్తిగా నిరిగి ఇంద్రియములందును మరియు ఇంద్రియ భోగములందును ఆసక్తుడు కాకుండును. ఎలా అయితే ఇందాక చెప్పినట్లుగా అహంకారం, మనం రావణాసురుని చూస్తాము, హిరణ్యకశిపుడిని చూస్తాము, అంటే నేను అంతా జయించేశాను, ఇంకా మిగిలిన వాళ్ళని జయించేస్తాను, నాకు శత్రువులు అంటూ ఎవరు ఉండరు, అలా ఆలోచిస్తూ ఉంటారనమాట. కానీ ఈ పరతత్వ జ్ఞానం కలిగిన వాడు ఎవరైతే ఉన్నాడో అతనేంటి, బ్రహ్మము అంటే ఏమిటి, పరమాత్మ అంటే ఏమిటి, భగవాన్ అంటే ఏమిటి అనే ఈ మూడు స్వరూపాలు, ఇవి మనకి శ్రీమద్ భాగవతంలో వివరించబడింది అనమాట. ఈ యొక్క దీన్ని బట్టి ఈ మూడిటిని అర్థం చేసుకుని భగవంతుడు అంటే ఏంటి, నేనేంటి, భగవంతుడి దగ్గరికి నేను ఎలా చేరాలి, అప్పుడు ఈ ఇంద్రియ భోగాల నుండి ఆసక్తులు కాకుండా కర్మ అంటే కర్మాసక్తికి రహితంగా ఉండాలి అనేది అర్థం చేసుకుంటాడు. ప్రకృతే గుణ సమ్మూఢా సజ్జంతో గుణ కర్మసు
తాన కృష్ణ విదో మందాన్ కృష్ణ భిన్న విచాలయేత్. ప్రకృతి గుణములచే మోహితులై అజ్ఞానులు భౌతిక కర్మలలోనే పూర్తిగా నెలకొని ఆసక్తులవుతారు. కానీ కర్తల అజ్ఞాన కారణంగా ఆ కర్మలు అల్పమైనవే అయిన జ్ఞానవంతుడు వారిని కలత పెట్టకూడదు. ఇందా చెప్పుకున్నాం కదా, అట్లా అంటే జ్ఞానం లేని వాళ్ళు ఏంటంటే ఈ దేహంనే ఆత్మకు భావిస్తారు. అంటే దేహానికి ఏమైనా కష్టం వచ్చిందంటే అది ఇంకా చాలా మొత్తం ప్రపంచమే నాశనం అయిపోయింది, ప్రపంచం మొత్తం కూడా నాకేదో హాని పెట్టేస్తుంది, ఇట్లా ఆలోచిస్తూ ఉంటారనమాట. అంటే దేహమే నేను అని ఆలోచిస్తూ ఉంటారు. కానీ జ్ఞానం కలిగిన వాళ్ళు నేను ఈ దేహం కాదు ఆత్మ అనుకుంటారు. కాబట్టి ఆ అజ్ఞానులు ఎవరైతే ఉన్నారో దేహానికి కొంత అసౌకర్యం కలగగానే చాలా గొప్ప కష్టం అనేది వచ్చేసింది అని వాళ్ళు పొరబడతారనమాట. కానీ ఆధ్యాత్మిక జ్ఞానంలో జ్ఞాన ప్రకాశం అనేది కలిగిన వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు అటువంటి లౌకిక వ్యక్తులని కలత పెట్టకూడదు. అంటే నువ్వు ఇదంతా తప్పు, నువ్వు దేహం కాదు ఆత్మ, ఇట్లా వాళ్ళని వాదించకూడదు అన్నమాట. వాళ్ళకి మెల్లమెల్లగా ఆ జ్ఞానం అనేది చెప్పడానికి ప్రయత్నం చేయాలి. మై సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతస నిరాశీర్నిర్మమో భూత్వా యుద్ధస్వ విగత జ్వర. అందుచే ఓ అర్జున, నన్ను కూర్చిన పరిపూర్ణ జ్ఞానము కలవాడవై ఫలాపేక్ష మరియు మమత్వములను విడిచి నీ కర్మలన్నింటినీ నాకు సమర్పించి అలసత్వమును వీడి యుద్ధము చేయుము. ఇక్కడ ఈ పదాలు చాలా చోట్ల వస్తూ ఉంటాయి మనకి. మయి నా కోసము, సర్వాణి కర్మాణి అంటే సర్వము కర్మాణి, నువ్వు చేసే కర్మలన్నీ కూడా సన్యాస్యాధ్యాత్మ చేతస అంటే ఒక సన్యాసి ఎలా అయితే అంటే ఎటువంటి వాటి పట్ల రాగద్వేషాలు అనేవి ఉండవో అట్లా నిరాశి నిర్మమో భూత్వ అంటే ఎటువంటి ఆశ లేకుండా మమత్వం లేకుండా యుద్ధస్వ యుద్ధం చెయ్యి అని చెప్తున్నారు. కాబట్టి ఎలా ఒక బ్యాంక్ మేనేజర్ ఉంటాడు, ఒక గుమస్తా ఉంటాడు, అతని డ్యూటీ ఏంటి? చాలా ధనం అతని దగ్గరకు వస్తూ ఉంటుంది, లెక్కలన్నీ రాస్తూ ఉంటాడు, ధనవంత లెక్క పెడుతూ ఉంటాడు. కానీ ఇంటికి వెళ్ళేటప్పుడు అందులో నుంచి ఒక పైసా కూడా తీసుకువెళ్ళడానికి లేదు. అదంతా ఆ యజమానికి లెక్క చెప్పి అక్కడి నుంచి వెళ్తాడు అనమాట. అలాగే నువ్వంతా లెక్క పెడుతూ ఉంటావు, నువ్వంతా చేస్తూ ఉంటావు నీ కర్మలని నీ డ్యూటీని నువ్వు చేస్తూ ఉండాలి. కానీ దాంతో ఎటువంటి సంబంధం నీకు లేదు అన్నట్లుగా నీ యొక్క కర్మలని చెయ్యి. ఎలా? మమత్వాన్ని విడిచి నీ యొక్క కర్మలన్నింటినీ కూడా నాకు సమర్పించి అలసట పొందకుండా యుద్ధం చెయ్యి. అంటే ఇది నేను ఇంకా నాకు సంబంధం లేదులే, ఇది నేను చేయకూడదులే అనుకోకుండా నీ యొక్క కర్మని నువ్వు చెయ్యి అని చెప్తున్నారు. ఏమే మతమిదం నిత్యం అనుతిష్టంతి మానవాః శ్రద్ధావంతో నసూయంతో ముచ్యంతే తేపి కర్మభిః. నా ఆజ్ఞలను అనుసరించి తమ కర్మలను నిర్వహించుచు శ్రద్ధతో ఈ ఉపదేశములను అసూయ రహితులై, మనం ఇంతకు ముందు కూడా చూసాము, అసూయ అనేది ఉండకూడదు. కాబట్టి అసూయని వదిలిపెట్టి అనుసరించే వాళ్ళు కామ్య కర్మ బంధముల నుండి విడివడుదురు. కాబట్టి అసూయ అనేది ఉండకూడదు, ఎవరి పట్ల అసూయ ఉండకూడదు, ఎవరి పట్ల ద్వేషం అనేది ఉండకూడదు. ఏత్వే తదభ్యసూయంతో నాను తిష్టంతి మే మతం సర్వజ్ఞాన విమూఢాంస్తాన్ విద్ధి నష్టాన చేతసః. అసూయతో ఎవరు ఈ ఉపదేశములను మన్నింపరో అనుసరింపరో అట్టి వారిని జ్ఞాన విహీనులుగను మూఢులుగను పరిపూర్ణత్వమును పొందు యత్నములలో భ్రష్టులుగాను భావింపబడుదురు. ఎప్పుడైతే అసూయతో చెప్పారులే ఇదంతా కరెక్ట్ కాదు ఏదో అట్లా ఆ అసూయ అనేది ఉండకూడదు అనమాట. అందుకే మనకి 9వ అధ్యాయంలో చెప్తారు, అర్జున నువ్వు అనసూయవే, నీకు అసూయ అనేది లేదు కాబట్టి ఈ జ్ఞానం నీకు చెప్తున్నాను, ఎందుకు నువ్వు అర్థం చేసుకోగలవు అనమాట. కానీ ఎప్పుడైతే అసూయ అనేది ఉందో వారికి ఈ ఉపదేశాలు ఎన్ని చెప్పినా కూడా వాళ్ళకి అర్థం కాదు, వాళ్ళు మూఢులు, వాళ్ళు జ్ఞాన విహీనులు, పరిపూర్ణత్వాన్ని వాళ్ళు పొందలేరు అని చెప్తున్నారు. సదృశం చేష్టతే స్వస్యాః ప్రకృతే జ్ఞానవానపి ప్రకృతిం యాంతి భూతాని నిగ్రహ కిం కరిష్యతి. జ్ఞానవంతుడైన తన స్వభావంను బట్టి పనిచేస్తాడు, ఎందుకంటే ప్రతి ఒక్కడు త్రిగుణాల వలన పొందిన తన స్వభావంలోనే అనుసరిస్తాడు. ఇక నిగ్రహము ఏమి చేయగలుగుతుంది అంటే జ్ఞానవంతుడేనంటే తన యొక్క స్వభావాన్ని బట్టి,
అంటే తన యొక్క గుణాన్ని బట్టి పనిచేస్తూ ఉంటాడు. ఎందుకంటే మనం ప్రతి ఒక్కళ్ళము కూడా ఈ త్రిగుణాలు సత్వ రజస్ తమో గుణాలలోనే అటువంటి స్వభావాన్ని బట్టి మనం అనుసరిస్తూ ఉంటాము. ఎంత నిగ్రహించాలని చూసినా కూడా మనలో ఉన్న గుణాలు ఏవైతే ఉన్నాయో వాటిని బట్టి మనం ఏదో కొంతసేపు నిగ్రహించినట్లే కనిపించవచ్చు, కానీ ఆ నిగ్రహం అనేది ఉండదు. ఇంద్రియస్యేంద్రియాస్యార్థే రాగద్వేషౌ వ్యవస్థితౌ తయోర్న వశమాగచ్చేత్ అస్యౌ పరిపంథినౌ. ఇంద్రియ విషయాలకు సంబంధించిన రాగద్వేషాలను క్రమపరచడానికి నియమాలు ఉన్నాయి. అంటే మన ఇంద్రియ విషయాలని అలాగే రాగద్వేషాలని మనం ఒక కరెక్ట్ లైన్లో, అంటే వాటిని ఎలా యూజ్ చేయాలి, ఎలా యూజ్ చేయకూడదు అనడానికి కొన్ని నియమాలు ఉన్నాయి. ఆత్మానుభూతి మార్గంలో ఆటంకాల వంటివి కనుక అట్టి రాగద్వేషాలకు మనిషి వశుడు కాకూడదు. అంటే మనం చూస్తాం, ఇప్పుడు అందరూ భక్తులు ఉన్నారా? లేరు. మరి అందరూ వీటిని పాటించగలరా? అందరూ వీటిని అనుసరించగలరా అంటే చాలా కష్టం అనమాట. ఎందుకు అంటే అందరూ కృష్ణ చైతన్యంలో ఉండలేరు. మరి వాళ్ళకి ఏం చెప్తున్నారంటే విధి నియమాలు ఉన్నాయి, అంటే వేదాలు ఉన్నాయి. వేదాలలో ఎలా చెప్పబడిందో, కాబట్టి ఆ వేదాలను అనుసరించడం కనుక చేస్తే కనీసం మెల్లమెల్లగా తర్వాత స్టేజ్లో అయినా భక్తిలోకి రావచ్చు, భగవంతుడి యొక్క మార్గంలోకి రావచ్చు అని తెలుసుకోవచ్చు. శ్రేయాన్ స్వధర్మో విగుణ పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడం ఉత్తమము. ఇతరుల ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనము మంచిది. ఎందుకంటే ఇతరుల మార్గమును అనుసరించడం ప్రమాదకరమైనది. ఈ యొక్క స్వధర్మాలు పరధర్మాలు మనం చూస్తూ ఉన్నాము. అంటే మన యొక్క గుణాలు ఏవైతే ఉన్నాయో, అంటే మనము బ్రాహ్మణులమా, క్షత్రియులమా, వైశ్యులమా, శూద్రులమా, కాబట్టి మన యొక్క గుణాన్ని బట్టి మనకు ఒక వర్ణం అనేది వస్తుందన్నమాట. అది ఒక ప్రామాణిక గురువు చెప్పగలుగుతారు, నువ్వు ఈ గుణంలో ఉన్నావు కాబట్టి నువ్వు అంటే దీనికి సంబంధించి, అంటే క్షత్రియుడిగా నువ్వు ఇది చేయాలి. ఆల్రెడీ భగవంతుడు అక్కడ అర్జునుడికి చెప్తున్నారు, నువ్వు గొప్ప ధైర్యవంతుడివి, అందరినీ ఒక సాహసంతో అందరిని రక్షించగల సత్తా కలిగిన వాడివి, కాబట్టి నువ్వు ఈ యొక్క సామాన్యానికి ఒక ఆదర్శవంతంగా ఉండాలి, అలాగే అధర్మాన్ని నశింపజేయడానికి ప్రయత్నం చేయాలి, నువ్వు ఒక క్షత్రియుడు కాబట్టి అదే నీ పని అని చెప్తున్నారు అనమాట. అలాగే మనం కూడా భక్తిలో భగవంతుని యొక్క సేవలో ఉన్నప్పుడు మన యొక్క గుణాన్ని బట్టి మనము ఏ సేవకి అర్హుడమవుతామో, మనం ఏ సేవని ఇంకా బాగా చెయ్యొచ్చో, ఇట్లా మన యొక్క గుణాన్ని బట్టి చెప్తారనమాట. అప్పుడు ఒక్కొక్కసారి ఏంటంటే దాంట్లో మనం ఏవైనా అంటే తప్పులు చేయొచ్చు, మనం దాన్ని కరెక్ట్గా చేయలేకపోవచ్చు, కానీ అది మంచిదే. కానీ నీకు చెప్పిన ధర్మాన్ని కానీ లేకపోతే నీకు ఇచ్చిన సేవను కానీ కాకుండా నేను ఇది చేస్తాను అది చేస్తాను అని అనుకోవడం వల్ల అంటే అది పరధర్మం అయిపోతుంది. దానిని మనము అనుసరించడం ద్వారా ఏమవుతుందంటే మనకి నాశనం అనేది కలుగుతుంది. ఇదంతా విన్న తర్వాత ఇక్కడ అర్జునుడు అడుగుతున్నారు, అర్జున ఉవాచ అథకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జునుడు పలికెను, ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు? మనకు కూడా చాలా సార్లు ఇదే డౌట్ వస్తూ ఉంటుందన్నమాట. మరి నాకైతే ఇష్టం లేదు, ఇలా చేయాలని కూడా నాకు లేదు, కానీ మరి నేను ఎందుకు ఇటువంటి యొక్క పనులు చేస్తున్నాను? ఎందుకు మరి నాకు ఇటువంటివే అంటే అటువంటి వాటిలో నేను బందీ అయిపోయి ఉన్నాను అని చాలా మంది అడుగుతూ ఉంటారు. ఒక్క నిమిషం. దానికి భగవంతుడు ఏం చెప్తున్నారంటే, శ్రీ భగవానువాచ కామ ఏష క్రోధ ఏష రజో గుణ సముద్భవః మహాశనో మహాపాప్మా విధ్యేనమిహ వైరినం. శ్రీ భగవానుడు పలికెను, ఓ అర్జున, అది కేవలము
కామమే అది రజోగుణం వల్ల కలిగి తరువాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచమును కబళించే పాపమయ శత్రువు. కామ ఏష క్రోధ ఏష. మనము 2వ అధ్యాయంలో కూడా చూసాము. ధ్యాయతో విషయాన్ పుంసః సంగస్తే శూపజాయతే. ఎప్పుడైతే ఒక విషయం పట్ల మనం పదే పదే ఆలోచిస్తూ ఉన్నామో దాని పట్ల కోరిక కలుగుతుంది. అదే కామం అన్నమాట. తర్వాత ఏమవుతుంది? కోపం వస్తుంది, అది క్రోధంగా మారుతుంది. ఇట్లా కాబట్టి మనం దానిని ఇదంతా కారణం ఏంటి? దాన్ని ఆఖరికి ఈ ప్రపంచమయానికి కూడా, అంటే ఈ ప్రపంచాన్ని కబళించే ఈ పాపమయ శత్రువు కూడా ఏంటంటే ఆ రజోగుణం. ఆ రజోగుణం ద్వారానే కామం అనేది వస్తుంది. అందుకే మనకి ఇందాక ఇంకొక ఈ ఉంది కదా, ఎనిమి అనమాట. అంటే శత్రువు ఏంటి? లస్ట్ అంటే కామం అన్నమాట. ఆ కామమే ఈ యొక్క ప్రపంచాన్ని అంతటిని కూడా కబళిస్తూ ఉంటుంది. కాబట్టి కామాన్ని, క్రోధాన్ని మనం భగవంతుని యొక్క భక్తిలో వినియోగించవచ్చు. ఒక్కొక్కసారి కోరిక ఉంటుంది, భగవంతుని యొక్క సేవ నేను ఇంకా ఎంత బాగా చేయొచ్చు అని. అలాగే క్రోధం అంటే ఒక్కొక్కసారి కోపం కూడా కలుగుతూ ఉంటుంది. ఇప్పుడు హనుమంతుని మనం చర్చిస్తూ ఉన్నాము. హనుమంతుడు ఏం చేశారు? ఆయన యొక్క కోపాన్ని భగవంతుని యొక్క సేవలో వినియోగించారు. రామచంద్ర ప్రభు యొక్క ఆ సేవలో వినియోగించారు. సీతాదేవిని తీసుకురావడానికి వెళ్ళినప్పుడు ఆయన యొక్క కోపాన్ని ఆ యొక్క ఎవరైతే అజ్ఞానులు ఉన్నారో వాళ్ళ మీద వినియోగించారనమాట. ఇట్లా మన యొక్క కోపాన్ని కూడా ఎప్పుడు ఎలా ప్రదర్శించాలో అలాగే ప్రదర్శించాలి, లేకపోతే అది పాపాన్ని కలిగిస్తుంది. అందుకే మనం రావణాసురుని చూస్తాం. చాలా మంది చచ్చిపోతూ ఉన్నారు, ఆయన చాలా మందిని పంపిస్తూ ఉన్నారు, చాలా మంది ఆ యుద్ధంలో చచ్చిపోతూ ఉన్నారు. అతనికి కూడా తెలుసు ఆ యుద్ధంలో నేను ఓడిపోతానని కూడా ఆయనకి తెలుసు. కానీ కామం, ఆ ఒక కోరిక వల్ల ఇతరుల భార్యని అపహరించడము, వారిని అనుభవించాలని ఆ ఒక చిన్న కోరిక వల్ల అది గొప్ప శత్రువుగా పరిణమించింది అతనికి. తర్వాత అది క్రోధంగా మారి అతను పతనం చెందే వరకు దారి తీసిందనమాట. కాబట్టి ఈ రజోగుణం ఏదైతే ఉందో, అంటే నాది, నేను, నాకే కావాలి, ఇదంతా మళ్ళీ మళ్ళీ కావాలి, నేనే అనుభవించాలి, ఏదైతే ఈ కోరికలు అనేవి ఉంటాయో అది మనల్ని గొప్ప పతనానికి దారి తీసేలాగా ఉంటుంది. ధూమేనావ్రియతే వన్హిః యథా దర్శో మలేన చ యథోల్బేనావృతో గర్భః తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామం యొక్క, అంటే కోరిక యొక్క వివిధ దశలచే ఆవరింపబడతాడు. అంటే పొగ అగ్ని కప్పివేయడం మనం చూస్తాము. ఇది ఏంటంటే ఒక మనిషి లైఫ్. ఆ యొక్క లోపల అగ్ని అనేది ఉందన్నమాట, బయటికి మాత్రం పొగ కనిపిస్తూ ఉంది. జస్ట్ మనం కొంచెం ఊది దానికి గనక వాయువుని, అంటే ఒక గాలి గనక ఇవ్వగలిగితే అది రగులుకుంటుంది అనమాట. కాబట్టి మనిషి జన్మ అనేది చాలా దుర్లభమైనది, చాలా చాలా జన్మల తర్వాత వస్తుంది. జస్ట్ మనకి జ్ఞానం అనేది ఉంటుంది. ఎందుకు అంటే మమైవాంశో జీవలోకే, మనం భగవంతుని యొక్క అంశలము. అలాగే ఈ యొక్క మానవ జన్మ అనేది ఉన్నప్పుడు మనకి బుద్ధి అనేది ఉంటుంది. కాబట్టి ఆ బుద్ధిని కొంచెం మనం జ్ఞానం వైపు కనుక రగిలించగలిగితే అది మనల్ని బయటపడవేస్తుంది. నెక్స్ట్ ఏంటి? మురికి చేత అద్దము. ఇది జంతువులలో అనమాట. ఏంటంటే మనం ఎవరో ఒకళ్ళు దానికి బాగా ఆ శుభ్రం అనేది చేస్తూ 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 ఉంటే అప్పుడు దానికి ఆ యొక్క క్లీన్ అనేది అవుతుందన్నమాట. వేరే ఒక సహాయం అనేది అవసరం అవుతూ ఉంటుంది. ఎగ్జాంపుల్కి ఇప్పుడు మనం చూస్తాము, ఇప్పుడు మన పక్కనే ఎవరినైనా ఒకళ్ళు తలనరికేస్తున్నారు, లేకపోతే ఇంకొకళ్ళని హింసిస్తూ ఉన్నారు. అప్పుడు మనకు తీసుకొచ్చి ఏదైనా ఒక మంచి బిర్యానీ తీసుకొచ్చి పెట్టాము తినండి అంటే మనం తినగలుగుతామా? తినలేమన్నమాట. కానీ ఒక జంతువు చూడండి, పక్కనే ఒక మేకని కోస్తూ ఉన్నా ఇంకో మేక ముందు గడ్డేస్తే తింటూ ఉంటుందన్నమాట. దానికి తెలియదు, కొంత కష్టం అనమాట. అలాగే మూడవది ఏంటంటే చెట్లు. అంటే గర్భం చేత పిండం కప్పివేసినట్లు. ఏదైతే గర్భంలో ఒక పిండం ఉందో అది తనకు ఏమి చేసుకోలేదన్నమాట. తల్లి ఏది తినే ఆ పులుపు, కారము, ఉప్పు అన్నిటిని కూడా ఇష్టం లేకపోయినా కూడా భరిస్తూ తింటూనే ఉండాలి, తప్పదు. అలా చెట్లు ఏంటంటే వాటికి ఇంకా చలనం అనేది ఉండదు, కాబట్టి అవి ఏమీ చేయలేవన్నమాట. అవి చూస్తూనే ఉంటే పక్కన ఉన్న
చెట్లు అంటే ఆఖరికి జంతువు అయినా కూడా తనని తాను ఆ తనని ఆ ఖండించడానికి, తన యొక్క శిరస్సును ఖండించడానికి కానీ లేకపోతే తనని హింసించడానికి వచ్చినప్పుడు అది పారిపోవడం అన్నా చేయగలుగుతుంది. కానీ చెట్లు దాని దగ్గరికి వచ్చి ఖండిస్తూ ఇంకా ఇంకొక కొమ్మ నరుగుతూ ఇంకొక కొమ్మ నరుగుతున్నా కూడా ఏమీ చేయలేదన్నమాట. అట్లాగే ఉండిపోతుంది. ఇట్లా మనకి ఒక తక్కువ పాపాలు చేసిన వాళ్ళకేమో మానవ జన్మ అనేది వస్తూ ఉంటుంది, ఎక్కువ ఎక్కువ పాపాలు చేసిన వాళ్ళకేమో ఈ జంతు జన్మ అనేది వస్తూ ఉంటుంది. ఇంకా ఎక్కువగా చేయకూడని పనులు తమో గుణంలో ఉంటూ, హరే కృష్ణ, విపరీతమైన కార్యాలను ఎవరైతే చేస్తూ ఉంటారో వాళ్ళకి ఈ యొక్క చెట్ల జన్మలు అనేవి వస్తూ ఉంటాయి అని చెప్తున్నారు. అంటే కామం యొక్క వివిధ దశలు అని చెప్తారనమాట. కాబట్టి మనం వీటి గురించి తెలుసుకుని కొంచెం ప్రయత్నిస్తే మనం కామాన్ని జయించవచ్చు, కామం నుంచి తప్పించుకోవచ్చు అని ఇక్కడ చెప్తున్నారు. అందుకే మానవ జన్మ అనేది దుర్లభమైనది. ఆవృతం జ్ఞానమేతేన జ్ఞానినో నిత్య వైరిణ కామరూపేణ కౌంతేయ దుష్పూరేణ నలేన చ. జ్ఞానవంతుడైన జీవుని విశుద్ధ చైతన్యము ఏనాడు సంతుష్టి చెందనిది. అగ్నిలాగా మండేది అయిన అతని కామరూప నిత్య శత్రువుచే కప్పబడుతుంది. అంటే అగ్నికి మనం గనక ఎప్పుడు ఆజ్యం అనే ఒక ఇంద్రాన్ని కానీ లేకపోతే నెయ్యిని కానీ ఇట్లా ఏదన్నా మనం పోస్తూ ఉన్నాం అనుకోండి, అది ఎప్పటికీ చల్లారదనమాట. అలాగే మనం ఈ కామానికి ఉన్న కోరికలను ఎప్పుడు మనం ఎన్ని తీరుస్తూ ఉన్నా కూడా అది కూడా అంటే ఇంద్రియ భోగం ద్వారా ఈ కామం అనేది ఎప్పుడు కూడా సంతృష్టి చెందదు అని అది మనకి మనుస్మృతి అని ఒకటి ఉంటుంది. ఆ మనుస్మృతిలో కూడా చెప్పడం జరిగింది. అది కామం అనేది నిత్య శత్రువు. ఇంద్రియాణి మనోబుద్ధి అస్యాధిష్టాన ఉచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం కలుగజేస్తుంది. అంటే మన కామానికి ఏంటి, మొదటిగా ఇంద్రియాలు అనమాట. ఆ ఇంద్రియాల పైన మనసు అనేది ఉంటుంది, మనస్సు పైన బుద్ధి అనేది ఉంటుంది. ముందు ఈ కామం అనేది ఇంద్రియాలను ఆశ్రయిస్తుంది, మెల్లమెల్లగా ఇంద్రియాల నుంచి మనస్సును కూడా ఆశ్రయిస్తుంది, తర్వాత బుద్ధిని కూడా ఆక్రమిస్తుంది అనమాట. కాబట్టి మనం నేను చూసాం కదా, ఇట్లా ఈ ఇంద్రియాలని, ఈ సెన్సెస్ ని కంట్రోల్లో పెట్టుకోలేకపోతే ఈ దేహం అనేది అదుపు తప్పిపోతుంది, జీవాత్మ అనేది సరైన మార్గంలోకి వెళ్ళలేదన్నమాట. కాబట్టి మనం ఆ మనస్సు అనే ఆ పగ్గాలని చాలా గట్టిగా పట్టుకోవాలి. నేను కూడా మనం ఒక స్టోరీ చూసాము. ఎప్పుడైతే గురువు ఆ బుద్ధి ఆ యొక్క మనసుని కానీ ఇంద్రియాలను కానీ కంట్రోల్ చేయకుండా, సరే ఆ రాజకుమారుడు అడుగుతున్నాడు కదా ఇచ్చేద్దాము కానీ అతను ఏది వండి పెట్టమంటే అటువంటి ఆహారాన్ని ఇస్తూ వెళ్ళాడు అనుకోండి, అతను ఏమంటాడు, ఈ గురువు నా మాట వింటాడు, అతను చెప్పింది నేను వినవసరం లేదు అని అతను ఏం చేస్తాడు అంటే గురువుకి ఆజ్ఞలు ఇవ్వడం మొదలు పెడతాడు అనమాట. అంటే మనం ఇంకా బుద్ధిని ఆక్రమించేస్తే ఇంద్రియాలు, మనసు, ఇంద్రియాలు అన్ని కూడా బుద్ధిని ఆక్రమించేసి ఆ బుద్ధి నశింపజేసేలాగా. అంటే సపోజ్ మనం వెళ్ళాలి, ఒక మందిరానికి వెళ్ళాలి, వెళ్తూ ఉన్నప్పుడు ఇంద్రియాలు కోరుకుంటాయి, లేదు లేదు నువ్వు బార్కు పోని, లేదు లేదు నువ్వు కొత్తగా ఇక్కడ ఒక రెస్టారెంట్ ఓపెన్ చేశారు అక్కడికి పోని, అక్కడ టేస్ట్ చేద్దాం అంటే అక్కడ మనకి ఆకలి లేదు, అలా అని మనం ఇప్పుడు అక్కడికి వెళ్ళి తినవలసిన అవసరము లేదు. కానీ పద రెస్టారెంట్లోకి వెళ్ళు, అక్కడ మంచి బిర్యానీ ఆర్డర్ ఇవ్వు, ఆ యొక్క కాసేపటి ఆ జిహ్వ చాపల్యం కోసం చూద్దాం అసలు అది ఆ టేస్ట్ ఎలా ఉందో ఏంటో అని ఇంద్రియాలు చెప్పడం మొదలు పెడతాయి అనమాట. మెల్లమెల్లగా మనసు అట్లా లాగుతుంది, బుద్ధి గనక లేదు మనం ఇప్పుడు మందిరానికి వెళ్ళాలి అని గట్టిగా చెప్పకుండా, సరే ఒకసారి నీ మాట వింటానని బుద్ధి వెళ్తే అట్లా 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 అవి బుద్ధిని కూడా హరింపజేసేస్తాయి. తస్మాత్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతల్లో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు. కాబట్టి ఇంద్రియాలను మనం ఎప్పుడు కూడా అణచాలి అని ప్రయత్నం చేస్తే చాలా కష్టం అనమాట. ఇంద్రియాలు ఎటువంటివని మనం చెప్పుకున్నాం 2వ అధ్యాయంలో, విషపూరితమైన సర్పాలు. అణచాలంటే మనం వాటి మీద కాలేసి తొక్కుతూ ఉంటాం, ఏదో కొంతసేపు అణచగలుగుతాం, ఎప్పుడైతే ఆ కాలు తీస్తామో వెంటనే కాటేసేస్తుంది అనమాట. కాబట్టి వాటిని అణచడం కాదు, వాటి యొక్క
వాటికి మనం ఇంకా ఉన్నతమైన దాన్ని, అందుకే మనం విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోపియస్య పరం దృష్ట్వా నివర్తతే. అంటే మనం స్వల్పమైన, అంటే తక్కువ ఆనందాన్ని మించి ఏదైతే ఉందో, ఉన్నతమైన ఆనందం అయితే ఏదైతే ఉందో దానిని ఇవ్వగలిగితే, ఆ టేస్ట్ ని మనం వాటికి ఇవ్వగలిగితే, అంటే ఎల్లప్పుడూ కూడా భగవంతుని గూర్చిన జ్ఞానాన్ని, భగవంతుడి గూర్చిన సేవని వాటికి ఇవ్వగలిగితే అప్పుడు ఈ జ్ఞాన విజ్ఞానాలని నాశనం చేసే కామాన్ని మనం జయించవచ్చు. ఇంద్రియాణి పరాణ్యాహు ఇంద్రియేభ్య పరం మనః మనసస్తు పరా బుద్ధి యో బుద్ధే పరతస్తు సహా. కర్మేంద్రియములు స్థూల శరీరం కన్నా ఉన్నతమైనవి. అంటే మనం చేసే ఈ పనులు చేసే ఏవైతే కర్మ ఇంద్రియాలు ఏవైతే ఉన్నాయో ఆ స్థూలం అంటే ఈ దేహం కన్నా కూడా ఉన్నతమైనవి. మనసు ఇంద్రియాల కన్నా ఉన్నతమైనది. అంటే ఆ ఇంద్రియాలు 5 ఇంద్రియాలు ఉన్నాయి, జ్ఞానేంద్రియాలు ఉన్నాయి, కర్మేంద్రియాలు ఉన్నాయి. వాటన్నిటికంటే ఉన్నతమైనది ఏంటి అంటే మనసు అన్నమాట. మనసు కన్నా ఉన్నతమైనది బుద్ధి, మరియు బుద్ధి కన్నా మరింత ఉన్నతమైనది ఆత్మ. కాబట్టి ఇవి ఒక్కోటి మనం కంట్రోల్, అంటే ఇంద్రియాలను ఎప్పుడైతే మనం ఇంద్రియ భోగ విషయాల పట్ల మనం ఎప్పుడైతే ఆసక్తిని విడిచిపెట్టేస్తామో అప్పుడు ఇంద్రియాలు కంట్రోల్లోకి వస్తాయి. ఇంద్రియాలు మనసు కంట్రోల్ చేయగలుగుతుంది, మనసుని బుద్ధి కంట్రోల్ చేయగలుగుతుంది. అప్పుడు ఆత్మ ఆనందాన్ని పొందుతుంది. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రు మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహులు గలవాడ, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనసు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువుని సంహరింపము. అందుకే మనము ఇంద్రియాలకు ఏమి ఇవ్వాలి? భగవంతుని యొక్క సేవలో వినియోగించాలి. మరి మనసుకి ఏమి ఇవ్వాలి? మన త్రాయతే ఇతి మంత్ర. మనం మనసును రక్షించాలి అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే ఈ యొక్క మహామంత్రాన్ని మనం మనస్సుకి ఇచ్చి అప్పుడు బుద్ధిని ఏం చేయాలి? ఏవైతే ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో దానిని ఇవ్వడానికి ప్రయత్నం చేయాలి. అందుకే మనకి కామం నివాస స్థానాలు ఏంటి? ఇంద్రియాలు, మనసు, బుద్ధి. కాబట్టి ఇంద్రియాలకేమో మనము నియమిత పద్ధతులు అన్నమాట. అంటే ఏవేవి చేయాలి, ఏవి చేయకూడదు, అలాగే ఇంద్రియాలని గొప్ప సేవలోకి ఎలా వినియోగించాలో ప్రయత్నం చేయాలి వాటిల్లో వినియోగించడానికి. అలాగే మనసునేమో మంత్రం జపించడానికి, అలాగే బుద్ధినేమో ఆధ్యాత్మిక జ్ఞానం, భగవద్గీత ఉంది, భాగవతం ఉంది, రామాయణం ఉంది. ఇట్లా ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పెంచేవి ఏవైతే ఉన్నాయో స్వాధ్యాయ, ఇటువంటి జ్ఞానంలో మనం ఉండగలిగితే అప్పుడు కామం అనేది నియంత్రణలోకి వస్తుంది. ఆత్మజ్ఞానం తెలుసుకుంటాము, దాని ద్వారా ఆధ్యాత్మిక బుద్ధి అనేది వస్తుంది, దాని ద్వారా ఆధ్యాత్మిక బలం అనేది మనకి వస్తుంది. కాబట్టి మన యొక్క ఈ 3వ అధ్యాయం గురించి మనం నేర్చుకోవాల్సింది ఏంటి? ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించవచ్చు. మనసుని హరినామ జపంలో నిమగ్నం చేయడం ద్వారా, అంటే అలాగే భగవద్గీత, భాగవతము ఇటువంటి ఆధ్యాత్మికమైన గ్రంథాలు ఏవైతే ఉన్నాయో వాటిని చదవడం ద్వారా మనం బుద్ధిని కూడా జయించవచ్చు. అంటే బుద్ధిని కూడా మనం సరైన మార్గంలో పెట్టవచ్చు అనేది చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. కృష్ణం వందే జగద్గురుం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇంతకోటి వైష్ణవ బంధుకి జై. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్కి జై. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇంకా ఒక 2 విషయాలు మన ఓకే కరెక్ట్. రేపు ఎల్లుండి మళ్ళీ క్లాస్ అనేది ఉండదు మనకి మళ్ళీ సోమవారం ఉంటుంది. అప్పుడు 4వ అధ్యాయం మనందరికీ తెలిసిందే కదా. 4వ అధ్యాయము జ్ఞానయోగము, దివ్య జ్ఞానం అనేది అందులో ఉంటుంది. భగవద్గీత గురించి భగవద్గీతలో భగవంతుడు చెప్పడం జరిగిందనమాట. ఎవరు మిస్ అవ్వకుండా అటెండ్ అవ్వడానికి ప్రయత్నం చేయాలి.